อุ๋งอิ๋งสุดยอดอีหลี สามารถพาเพชรลำเพลินคว้ารองแชมป์อันดับหนึ่งของศึกจักรวาลหมอลำ เพิ่งจะจบไปหว่างกี้นี้ใหม่ๆ หมาดๆ สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง โดยเฉพาะ FC ของชาวคณะหมอลำเพชรลำเพลิน ซึ่งเป็นวงม้ามืด ซึ่งสมัยก่อนเป็นวงที่หลายคนตำหนิติชม หลายคนดูถูกดูแคลนว่าเป็นวงหมอลำบ่มีงาน ว่าเป็นวงหมอลำขายฟอกขายฟัน มาตกใส่ปีนี้ ทั้งแม่พร พิรดี กับผู้ใหญ่บ้านสายจวด ปรับปรุงแก้ไข บ่ว่าจะเป็นเรื่องเวทอกเวที ไฟแสงสี ครบสุด คันถ้าผู้ใดได้ไปติดตามเบิ่งเวทีของเพชรลำเพลินปีนี้ คือยิ่งใหญ่อลังการ หลุดพ้นจากวงหมอลำขายฝัน มาเข้าสู่วงหมอลำใหญ่เต็มพิกัด แล้วปีนี้วงเพชรลำเพลินก็ได้โอกาส ได้เข้าไปแข่งขันเนาะ ในรายการโทรทัศน์ ในรายการทีวีของหมอลำไอดอล ซึ่งเป็นรายการปีนี้เปลี่ยนชื่อมาว่า ศึกจักรวาลหมอลำ ซึ่งมีหลายคณะ มีหลายวงที่เข้าไปแข่งขัน แต่ว่าวงของคณะเพชรลำเพลินก็เฮ็ดได้ออกมาดีพอสมควร โดยการไปคว้าตัวเอาศิลปินหมอลำสาวที่โด่งที่ดังที่สุดในประเทศไทยในขณะนี้ นั่นก็คืออุ๋งอิ๋งเพชรบ้านแพง ซึ่งสามารถนำพาสาวน้อยเพชรบ้านแพงคว้าแชมป์มาแล้วหนึ่งสมัยในปีกายนี้ ซึ่งปีนี้ท่านผู้ชม FC แฟนคลับ บอก ปีก่อนนี่แหละหรือปีกาย ซึ่งปีนี้เป็นปีที่แปลกใหม่ มีหลายวง หลายองค์กร หลายคณะได้เข้าไปทำการแข่งขัน เพชรลำเพลินก็เป็นหนึ่งในวงหมอลำนั่น แต่สามารถทะลุเข้าไปใน รอบชิงชนะเลิศได้ และก็ประชันกันมีสามวงในค่ำคืนที่ผ่าน ในค่ำคืนนี่แหละท่านผู้ชม มีเพชรลำเพลิน แล้วก็มีทั้งอันน่ะ วงของพ่อดาบสอเนาะท่านผู้ชมเนาะ แล้วก็มีอีกวงหนึ่งน่าจะเป็นลำพูนบ่ท่านผู้ชม FC แฟนคลับ ปรากฏว่าเพชรลำเพลินได้รองแชมป์อันดับหนึ่ง โอ้โห แม่พร พิรดีออกมาเคลื่อนไหวทันทีหลังจากมีการออนแอร์ไปแล้ว โอ้โห มีความภาคภูมิใจ ก็ถือว่าเพชรลำเพลินมาได้ไกลที่สุดแล้ว ไผจะไปคิดไปฝันว่าได้ทะลุเข้ามาสู่รอบชิง ท่านผู้ชม FC แฟนคลับ และวงที่ได้อันดับหนึ่งคว้าโล่รางวัลพระราชทานไปครอบครองนั่นก็คือปฐมออเดอร์โชว์ นำโดยพ่อดาบสอ และวงที่ได้อันดับสามนั่นก็คือคำพูนร่วมมิตร ท่านผู้ชม FC แฟนคลับ ข้อยไปเบิ่งเวที ข้อยไปเบิ่งห้อง เขาเอิ้นว่าหยังเกาะ ห้องรายการนั่นน่ะ ป๊อ มันคล้ายๆ คือกันกับว่ายกวงหมอลำทั้งวงมาตั้งขึ้นมาเลย แล้วก็มี FC แฟนคลับ มีกองเชียร์ มีผู้เข้าร่วมชมคล้ายๆ คืออยู่หน้างานของวงหมอลำจริงๆ เลยเนาะ มีทั้งครูสลา ตุ๊กกี้ แล้วก็ทั้งอีกกรรมการท่านหนึ่ง บ่ฮู้จักว่าเป็นท่านหญิง แล้วก็มีทั้ง เขาเอิ้นว่ากรรมการรับเชิญ เป็นศิลปินที่ทั้งคนทั้งสองฝั่งโขงนี่ฮู้จักเนาะ เฉลิมพล มาลาคำ ซึ่งเฮ็ดออกมาได้ดี โอ้โห ปีนี้คือยิ่งใหญ่อลังการ ท่านผู้ชม แต่ว่าน่าเสียดายเนาะ อุ๋งอิ๋งเพชรบ้านแพงบ่สามารถนำพาให้เพชรลำเพลิน บ่สามารถนำพาให้เพชรลำเพลินคว้าแชมป์ แต่ก็บ่เป็นหยัง เพชรลำเพลินน่ะก็ถือว่าเป็นวงม้ามืดที่สามารถทะลุเข้ามาชิงชนะเลิศ และเป็นรองแชมป์ได้ เมื่อ 1 ชั่วโมงที่ผ่านมา แม่พร พิรดีก็ออกมาโพสต์เคลื่อนไหวว่า รองแชมป์โล่ถ้วยพระราชทานอันดับหนึ่ง ถือว่าพวกเฮามาไกลที่สุด และภูมิใจที่สุดแล้ว แฮชแท็กศึกจักรวาลหมอลำ ว่าซั่น ก่อนหน้านี้ 1 ชั่วโมงก็ออกมาโพสต์ร่ายยาว พร้อมกับโพสต์รูปคู่กับอุ๋งอิ๋งเพชรบ้านแพง พวกเฮามาถึงจุดนี้ได้ถือว่าสุดยอดและที่สุดมากๆ แล้วจ้า กับตำแหน่งรองแชมป์โล่พระราชทานอันดับหนึ่งของสมเด็จพระเทพ พระกนิษฐาของปวงชนชาวไทย จริงๆ แล้วหมอลำเพชรลำเพลินไม่ได้หวังอะไรมากมายขนาดนี้ แค่พวกเราได้มีโอกาส ได้ไปโชว์ผลงาน และโชว์เอกลักษณ์ อัตลักษณ์ คำว่าหมอลำเพลิน ให้แฟนคลับทั่วประเทศทั่วโลกได้รู้จักคำว่าลำเพลิน แค่นี้พวกเราก็ภูมิใจแล้ว โอ้โห เว้าตามซื่อว่าวงอ้ายวงน้องนี่ทะลุเข้ารอบหนักๆ หมด บ่ว่าจะวงสาวน้อย บ่ว่าจะวงเพชรลำเพลิน ต่อนี้ไปชื่อเสียงของวงเพชรลำเพลินก็จะโด่งดังเปรี้ยงปังเข้าไปกันอีก ท่านผู้ชมเนาะ หลังจากการแข่งขันครั้งนี้จบลง ทั้งแม่พรปรีดีก็ออกมาขอบอกขอบใจเนาะ ขอบคุณเวิร์กพอยต์ช่อง 23 ที่ให้เราได้มีจุดยืน ได้มีเวทีสวยๆ โชว์งามๆ และโชว์เอกลักษณ์ลำเพลินจ้า ขอบคุณหมอลำไอดอล และช่องเวิร์กพอยต์ 23 ที่ทำรายการนี้ขึ้นมา ศึกจักรวาลหมอลำที่ทำให้แฟนคลับได้รู้จักเพชรลำเพลินกันทั่วประเทศทั่วโลก ขอบคุณจากใจจริงๆ ค่ะ ขอบคุณแฟนคลับพ่อๆ แม่ๆ ทั่วประเทศทั่วโลกที่คอยเป็นกำลังใจให้กับพวกเรา ตั้งแต่เริ่มการแข่งขันจนถึงรอบชิงชนะเลิศ พวกเราขอกราบขอบพระคุณจากใจจริงๆ แฮชแท็กศึกจักรวาลหมอลำ แฮชแท็กหมอลำไอดอล แฮชแท็กหมอลำเพชรลำเพลิน ท่านผู้ชม FC แฟนคลับ อันนี้คือสีสันที่สวยสดงดงามและสนุกสนานที่สุดสำหรับวงการหมอลำก็ว่าได้ เมื่อกี้นี้ข้อยก็ได้ไปเบิ่งแล้ว อุ๋งอิ๋งเนาะ นำบทเพลงของตนเองมาผสมประสานใส่กับศิลปินของเพชรลำเพลิน เปิดขึ้นมาก่อนหมู่เลย ทีแรกข้อยก็งง อ้าว เพชรลำเพลินคือมามีอุ๋งอิ๋งว่าซั่น แต่ข้อยคิดไปพ้อว่า เออ ก่อนหน้านี้ข้อยก็เคยเบิ่งมาแล้ว รายการนี้ คือเฮาสามารถเลือกเอาศิลปินจากวงใดก็ได้ จากหม่องใดก็ได้ที่เพิ่นพอมีชื่อเสียง เพื่อจะเอามานำพาทีมงานของพวกเฮาไปหั้นน่ะเนาะ ข้อยก็เลยคิดพ้อ โอ้ เพชรลำเพลินดึงอุ๋งอิ๋งไปว่าซั่นนี่ นี่คือความแปลกใหม่ ซึ่งข้อยบ่ได้ติดตามรายการนี้ แต่ว่า 2 ปีที่ผ่านมาข้อยติดตามอยู่แล้ว แต่ว่าปีนี้บ่ค่อยได้ติดตาม แต่มาเห็นชั่วโมงที่ผ่านมานี่ ป๊อด ถือว่าสุดยอดยิ่งใหญ่อลังการ เอ้า สรุปรวมแล้วเป็นสีสันของรายการของวงการหมอลำกันแล้วกัน สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้เนาะ สบายดี ก่อนนอน บ๊ายบาย